พนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียงทุกอย่าง ส่งสัญญาณในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในเมตตาของต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียงของคลื่น 96.0 พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายการต้อนรับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของญาติโยมศรัทธา หน้าจอเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์ญาติโยมตี้ได้เมตตากดลิงก์กดแชร์รายการนี้ไปยังกลุ่มเพื่อนๆ ก็ถวายความเคารพเน่อ ต้านเจ้าอาจ๋ารย์พระครูวิมลวรวัฒน์ หรือว่าต้านเจ้าวัดพวกจ๊าง วันนี้เข้ามาเป๋นก๋ำลังใจ๋ ก็กราบถวายความเคารพเน่อ ต้านพระครูบอกว่าไปเยอรมัน ก็ออกรายการได้นะครับ จะจัดห้องหื้อ ใจ๋เย็นๆ เน่อ ถ้าจะได้ไปฮ่วมอยู่ วันนั้นเถระบัญชาพระเดชพระคุณหลวงพ่อบอกว่า เออ ไปจ้วยกั๋นเน่อ ไปอยู่ปู๊นแต๊ๆ ก็ดี งี้หรอ แต๊ๆ ถ้าบ่ได้ มอบไปเป๋นกู้ต้านพระครู ถ้าจะได้อยู่ กราบขอบพระคุณเน่อ ก็ต้อง บ่ใจ้ก้าฮ้องนะ มันต้องคัดตั๋วทุกอย่าง แต่ว่าไปก็ต้องมอบไปจ้วยเน่อ ยังไปนี่แต๊ๆ ก็บ่ได้ เพราะบ่ฮู้ภาษาเนาะ ก็เกยไปอยู่ร่วมกั๋นละ กราบขอบพระคุณต้านพระครูตวยเน่อ เจริญปอนต้อนรับเน่อ โยมแม่ปั๋นมีงาน โยมแม่นวลสิริหินเขียว โยมแม่สุปราณีรูมา คุณโยมศรีพันธ์ศรีมุงเมือง โยมปิณันลา ปิณันจรัญ ปิยะจันทร์ โยม อะหยังนี่ ภูวัฒน์กะ ถ้าอ่านผิดสุมาอภัยเน่อ กราบนมัสการต้านพระครู สาธุเน่อ โยมชนจันทร์ ซอนคำ ก่ำลังเข้ามาชมกั๋นดีเนาะ แล้วก็มีหลายๆ ท่านก่ำลังเข้ามา ก็ขอน้อมกราบถวายก่อนต้อนรับ เจริญปอนต้อนรับทุกท่านเน่อ ก่ำลังไล่กั๋นเข้ามาอยู่ ตางหน้าจอเฟซบุ๊กไลฟ์ ตังบ้านตังจองก็กะเดี่ยวก็ก้อยมาปบมาปะกั๋นเนาะ ปะกั๋นวันนี้วันพระวันศีลเน่อ ครูบาอาจ๋ารย์ญาติโยมศรัทธา ตางรายก๋านเกล้ากับผมตุ๊ลุง เมื่อตัดกับวันพระวันศีล ก่อนตี้จะได้ดำเนินก๋านเข้าสู่หัวใจ๋รายก๋าน ก็จะได้นำปาทุกท่านเข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า เข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยก๋านไหว้พระสวดมนต์ และก็สมาทานศีล ตรวจสอบชำระศีล ข้อวัตรปฏิบัติเบื้องต้นของจาวพุทธเฮาก่อนเนาะ ณ โอกาสบัดนี้น้อมเอิญเจริญปอนเจิญจวนทุกท่าน พร้อมจิตพร้อมใจ๋กั๋น ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้เน่อ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้เข้าเฝ้าสมเด็จป้อองค์พระผู้มีพระภาคเจ้า ได้ยึดได้ถือเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิตแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น หลักแห่งก๋านอยู่ร่วมกั๋นอย่างสันติสุขของมวลมนุษยชาติ ด้วยก๋านมีศีล โดยเฉพาะศีลห้าข้อเป๋นหลักปฏิบัติเบื้องต้น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย เย็นอกเย็นใจ๋ จุ่มเนื้อเย็นใจ๋ ได้ตั้งจิตใจ๋เข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า โดยก๋านสวดมนต์สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ ได้กล่าวกำสมาทานศีล ข้อวัตรปฏิบัติเป๋นตี้เรียบร้อย วันนี้วันพระ วันธรรมสวนะ หรือบ้านเฮาฮ้องว่าวันพระวันศีล ก็นำเอิ้นเจิญจวนญาติโยมสาธุชนพุทธบริษัท ร่วมกั๋นประพฤติวัตรปฏิบัติธรรมเน่อ มีเวลาก็เข้าวัด วัดในตี้นี้ก็เปื้อไปวัดจิต วัดใจ๋ วัดความประพฤติ วัดพฤติกรรมต่างๆ ของเฮา ไปจั่ง ไปวัดดูว่า ในรอบ 7 วันตี้ผ่านมานั้น ระหว่างกุศลกับอกุศล หรือระหว่างความดีกับความบ่ดี ความผิดพลาดอันไหนมันนักกว่ากั๋น ถ้าจั่งดูแล้ว ความดีนัก กุศลผลบุญมีนัก อันนั้นแหละก็เพิ่มเติมเสริมขึ้นไปติ๊กๆ เน่อ หื้อมันเงี่ยง ถ้าเป๋นต๋าจั่งเป๋นกิโลนี่ หื้อมันเงี่ยงก้างง่างส่ำดี เงี่ยงไปตางใด เงี่ยงไปตางดีเน่อ เงี่ยงไปตางบุญตางกุศล อันนั้นแหละสุดยอด แต่ถ้าว่ามันเงี่ยงก้างง่างไปตางอกุศล เงี่ยงไปตางบาป ก็พยายามเติมเติมบุญ เพิ่มบุญญาราศี โดยก๋านประพฤติวัตรปฏิบัติธรรม มีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนาไป สร้างบุญกุศลไป สิ่งใดก็ต๋ามตี้เฮาทำแล้วบ่เดือดร้อนตั๋วเอง บ่นำความเสื่อมเสียมาสู่วงศ์ตระกูล สู่จื้อ สู่บ้านสู่จองสู่ประเทศชาติ มีแต่ความดี อันนั้นแหละคือบุญกุศล สร้างไปเต๊อะ สิ่งใดก็ต๋ามทำลงไปแล้ว เดือดฮ้อนตั๋วเก่า นำความเสื่อมเสีย หายนะมาสู่วงศ์ตระกูลสู่ครอบครัว ตลอดจ๋นเถิงหมู่บ้านและเถิงประเทศชาติ พระพุทธศาสนา อันนั้นควรละทิ้งขว้างไปเน่อ และแหมประก๋านนึ่ง ดังตี้รายก๋านตี้ตุ๊ลุงได้น้อมเอิ้นเจิญจวนรณรงค์กับทุกท่านพุทธศาสนิกชนเฮามาตลอดว่า ทุกวันพระ ทุกวันศีล หากเป๋นไปได้ ขอน้อมเอิ้นเจิญจวนทุกท่าน ได้นุ่งขาวห่มขาวกั๋นเน่อ 7 วันไหนก็นุ่งเหียวันเนาะ ตื่นเจ๊ามาวันพระวันศีล อาบน้ำอาบท่าชำระร่างก๋ายเสร็จ ก็ไหว้พระ มันทรงผ้าใหม่ นุ่งขาวห่มขาว แล้วก็ถ้ามีห้องพระก็เข้าห้องพระ กราบพระ ไหว้พระ สวดมนต์ บ่มีก็ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติเอาตลอด 1 วัน บ่ว่าจะเป๋นลูกเล็กเด็กแดง ถ้าเฮาทำได้กั๋นเช่นนี้ บางท่านเปิ้นก็อาจจะว่า โอ้ มันขาว มันบ่ใจ้ขาวตี้นุ่งผ้าหรือตุ๊ นี่นะ ก็บ่เถียงเนาะ เออ ใผมันได้มีปลอดวัด บางพ่องก็นุ่งขาวบ่ได้ ตังในดำคลึอีกก็มี ก็บ่ว่ากั๋น แต่ว่าเปื้อความเป๋นระเบียบเรียบร้อย สมกับเมืองเฮาเป๋นเมืองพุทธ ไปตี้ไหน ขาวเผือก ขาวเผือก เป๋นสัญลักษณ์บ่งบอกว่า โอ้ วันนี้วันพระวันศีล และแหมอย่างนึ่งก็จะได้เตือนจิตเตือนใจ๋ผู้ตี้อาจจะกึ๊ดทำในสิ่งตี้เป๋นบาปเป๋นกรรม ก็พอหันหมู่เฮาเจ้าข้าตังหลายนุ่งขาว เออ วันนี้วันพระวันศีลโลก ก็จะได้สะดุด จะได้งดเว้นไป เพราะนั้นก็รณรงค์เนาะ เจิญจวนทุกท่านจะไปอาย อายในสิ่งตี้ควรอาย อันนี้บ่ใจ้สิ่งตี้น่าอายนะ ดีกว่าหัวหงอกหัวขาว ไปกิ๋นเหล้าเมายาเต้นแหยบแหยบแหยบ อันนั้นน่ะน่าอาย แต่ก็บ่ได้ว่าใผเนาะ ตุ๊ลุงบ่ได้ว่าคนนั้นคนนี้นะ เพราะว่าเฮาต้องผ่อ เปิ้นว่าผ่อเงาผ่อสังขารตั๋วเก่าเฮา อันไหนควรดีทำ อันไหนบ่ควรดีทำนะ อันเนี้ยเป๋นสิ่งตี้บ่งบอกหื้อญาติโยมตังหลายได้ คนเฮาถ้ามันจะว่าญาติโยมตังหลาย จะใดเขาก็ตึงว่า เปิ้นว่าคนถ้ามันได้จังเนี่ย จะใดมันก็ตึงจัง เพราะนั้นอยู่ตี้ตั๋วเรา ดูตั๋วออก บอกตั๋วได้ ใช้ตั๋วเป๋น เนี่ย ตี้นักปราชญ์ครูบาอาจ๋ารย์เปิ้นได้กล่าวไว้ ตุ๊ลุงก็พยายามเอามาย้ำ มาเตื๋อนทุกท่านตวย และก็ในช่วงนี้อยู่ในช่วงใก้วันสำคัญของโลก นั่นก็คือวันวิสาขบูชา อันเป๋นวันสำคัญยิ่ง พระพุทธศาสนาของเฮาเป๋นศาสนาตี้จาวโลก เปิ้นก่ำลังชื่นชม ยอมรับปฏิบัติ เพราะนั้นใก้วันสำคัญนี้แล้ว ก็ลวดเจิญจวนญาติโยมศรัทธาเนาะ วันตี้ 11 11 ตี้จะเถิงนี้ ก็จะเป๋นวันสำคัญของโลก เป๋นวันสันติภาพของโลก ตี้เปิ้นประกาศไว้ นั่นก็คือวันวิสาขบูชา เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ประพฤติวัตรปฏิบัติธรรมกั๋นเนาะ วันสำคัญของหมู่เฮามาเถิงแล้ว แล้วก็ไหนๆ ได้อู้แล้วก็ลวดประชาสัมพันธ์ข่าวสารงานบุญใหญ่ นั่นก็คือประเพณีเตียวขึ้นดอยเนาะ สักการะพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาบารมีพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 ซึ่งก่ำลังใหม่ๆ หมาดๆ ป้ายแดง หลังจากตี้หลวงป้อดำรงตำแหน่งรองเจ้าคณะภาคมา บัดนี้เปิ้นก็มีมติของมหาเถรสมาคม และก็ผ่านพระราชวินิจฉัยของพระบาทสมเด็จเจ้าอยู่หัว โปรดตั้งหื้อพระเดชพระคุณดำรงตำแหน่งเจ้าคณะภาค 7 ประมุขสงฆ์สามจังหวัด นั่นก็คือเจียงใหม่ ละปูน แม่ฮ่องสอน ซึ่งหลวงป้อได้ ในฐานะนึ่งก็คือประธานมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เปิ้นได้จัดกิจกรรมนี้มาโดยตลอด คือก๋านเตียวขึ้นดอยเนาะ ในคืนวันตี้ 10 วันตี้ 10 เปิ้นจะเตียวขึ้นดอย วันตี้ 11 เป๋นวันวิสาขบูชา ก็เจิญจวนทุกท่านเตรียมฟิตก๋ำลังกั๋นเนาะ จะได้เตียวขึ้นดอย และก็ตี้บนวัดพระธาตุเจ้าดอยสุเตพ ก็จะมีพิธีสมโภชน้ำสรงพระราชทาน สมโภชพระบรมธาตุเจ้าดอยสุเตพ ตลอดเวลาประมาณ 7 วันนะ ตั้งแต่วันตี้ 6 ตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ตี้ 11 ไปเรื่อยๆ ก็เจิญจวนทุกท่านไปร่วมบุญกุศลสร้างบารมีธรรมฮ่วมกั๋นเนาะ อันนี้เป๋นข่าวสารงานตี้ได้นำมาแจ้งหื้อกับทุกท่าน ก็ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์เนาะ ก็เข้ามากั๋นหลวงหลาย ก็ขอบพระคุณอนุโมทนาบุญกับทุกท่านเนาะ มีปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โยมเจพันธ์ ศรีมุงเมือง เข้ามากั๋นหลายอยู่ ก็น้อมต้อนฮับทุกท่านตวย เวลาก็ล่วงเลยเวยนักแก่ วันนี้วันพระวันศีลเนาะ ก็ได้นำปาญาติโยมไหว้พระนบธรรมละ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียสักหน้อย เต้าตี้เวลาจะมีก็เดี๋ยวต๊ายรายก๋าน ก็ก้อยมาปบมาปะมาอู้มาจ๋ากั๋นต่อ วันนี้มาฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคาน ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นมาเถิงผูกถ้วนตี้เก้า ผ่านไปละนึ่งต๋อนเนาะ วันนี้ก็มาฟังกั๋นต่อ เรื่องราวในต๋อนตี้แล้ว ผูกตี้เก้า ต๋อนตี้นึ่ง ก็ลำดับลำดามาเถิง หลังจากตี้โพธิสัตว์เจ้าแมงคาน และก็รามเสนากู้บุญบารมี หลังจากตี้ได้รบทัพจับศึก ได้ปราบปรามฝูงหมู่อริราชศัตรู มีพญากาบฟ้าเป๋นต้น จ๋นราบคาบไป ก็ปิ๊กไปหายังป้อฤๅษี ไปกราบป้อฤๅษี รายงานผลก๋านต่างๆ แล้วก็พักผ่อนปอควรแก่กาลเวลา ก็มากึ๊ดเถิงลำเปิงเถิงพรหมจารีเมียฮัก ตี้ได้ตั้งจิตตั้งใจ๋ติดต๋ามหลามตวยเซาะหามาจ๋นเถิงเมืองตะไหลพรหม ก็ไปก้มกราบป้อฤๅษี เปื้อตี้จะขอลาป้อฤๅษีไปหายังพรหมจารี ป้อฤๅษีก็บ่ขัด แล้วก็ได้ชี้แนะชี้นำ ได้พร่ำได้สอน ได้บอก เออ ลูกเหย ลูกจะเตียวต้าเตียวตางไปตางไก๋ ระวังเสี้ยนหนาม ระวังหนตางมันขรุขระเน่อ หื้อมีสติ มีสัมปชัญญะ นั่นก็คือ กำว่าเสี้ยนหนามก็คือปัญหาต่างๆ นั้นน่ะ จะไปวู่วาม หื้อมีสติกำกับต๋นกำกับตั๋ว แม้แต่จะเตียวจะยืนจะนั่งจะนอน จะขดค้ายย้ายตั๋วก็เหมือนกั๋น หื้อระมัดระวัง จะไปประมาท ความประมาทอาจจะนำมาซึ่งหายนะ เปิ้นก็เตื๋อน เมื่อป้อฤๅษีตักเตื๋อนเสร็จเรียบร้อย โพธิสัตว์เจ้าแมงคานก็สั่งรามะกู้บุญบารมี รามเสนา ว่า เออ หื้อเจ้าอยู่ตี้ปัณณศาลาป้อฤๅษีนี้เน่อ รอข้ากำ ข้าจะไปตี้ผาสาทของเมียข้าเนาะ นั่นก็คือพรหมจารี อันนี้ถ้าอู้กั๋นเป๋นภาษาบ้านเฮานะ เปิ้นก็จะลากั๋นต๋อนนี้ รามเสนาก็อยู่รอ หลังจากนั้นแล้วโพธิสัตว์เจ้าแมงคานก็สวมใส่เครื่องทรง พร้อมกับสุกเกิบ หรือว่าเกือกแก้ววิเศษ ตลอดจ๋นดาบสะหลีกัญไชยของวิเศษตี้ป้อฤๅษีได้มอบไว้ จากนั้นก็สะหย่องซานไปยังผาสาทของพรหมจารี พอไปเถิงก็ไปเอิ้นไปถามไปบอก ขณะนั้นพรหมจารีก็ยังบ่ฮู้ว่า เอ๊ะ เป๋นใผ มาเอิ้นมาตักมาตอมาถาม ซึ่งเฮาบ่เกยได้ยินสักเตื้อ ว่าใผมาอู้ว่าเป๋นสามิกาของเฮา หลังจากตี้โต้ตอบถามกั๋นไปมาว่ามีอะหยังเป๋นหลักเป๋นฐาน แล้วเนี่ยจะใดเถิงมาเถิงตี้นี่ได้ ต ตางแมงคานโพธิสัตว์ก็บอกว่า ตี้มาก็มาต๋ามกำตี้น้องเนาะ ถ้าอู้ภาษาสามัญนะ ตี้น้องได้เขียนแผ่นลายคำไว้ ต๋อนเนี้ยปี้ก็มาตวยต๋ามกำนั้นละ แล้วก็นางก็ยังบ่เจื้อเตื้อ โพธิสัตว์เจ้าแมงคานก็บอกว่า ถ้าเจ้าบ่เจื้อ นี่หลักฐาน ก็เลยเอาแหวนธรรมรงค์ แหวนคนโบร่ำโบราณแต่ก่อนว่าปอบ ปอบนี่บ่ใจ้ผีปอบนะ ปอบก็คือแหวนซุกมือเนี่ย อย่างเข็มขัดนี่แต่ก่อนว่าฮ้องสายฮ้างเนี่ยนะ ได้หลายๆ อย่างนะ กำเมืองเขาเนี่ยมันลึก สายฮ้างเนี่ย อย่างรองเท้าเมื่อก่อนว่าเกิบเนี่ย อันนี้ก็ปอบละ คนเฒ่าคนแก่นะ อย่างก็กระเป๋าเนี่ย ฮ้องกระเลิบ อีหล้าไปทำงานเป๋นกระเลิบรถเมล์ อย่างปี้ต๋ายหลวงป้อทองเปิ้นว่านะ ตุ๊ลุงทองอะ อันนี้ก็เหมือนกั๋น เปิ้นก็เอาแหวน เอาธรรมรงค์ หรือเอาปอบ อยู่บนนิ้วเนี่ย ลอดเข้าไปตี้ธรณีประตู๋ ก็ปื๊นประตู๋เต๊อะ ต้องปื๊นมา ลอดเข้าไปผ่อ นี่ลอ เนี่ย หลักฐาน มัดตั๋วแน่นหนานี่ เนี่ย แหวนตี้น้องมอบไว้หื้อตี้เมืองมนุษย์ เนี่ย ปี้สวบปี้แสวนะแม่นก่อ ลองผ่อโล พรหมจารีได้หันเช่นนั้น ฮู้ได้ทันทีว่า เออ นี่แหละคือสวามี สามิกาได้ตวยมาถูกต้องแล้วลูก แต่ว่ามาเถิงตั๊ดตี้นี่จบลง วันนี้ฟังกั๋นต่อว่าเรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก็เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ได้ติดต๋ามสดับฮับฟังกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกเก๊าต๋อนสอง แล้วเฮาขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตัสมิง คะเน ในขณะยามนั้นนา ส่วนอันว่านางพรหมจารีหน่อไท้ นางหน่อไท้ก็คะนิงรอดเถิงยังสารแผ่นคำ นางก็ยังมีกำสังกา ในสามิกาบ่แล้ว ยามนั้นนางหน่อแก้วจึงจะถามเป๋นกำงาม ต้านตอบว่า ข้าบ่ได้ฮับมอบยังแผ่นสารคำ จากต๋นจอมธรรมผู้ใดสักผู้ เมื่อนั้นพระหน่อกูแมงคานจึงเอานิ้วมือสอดส่องป่องทวาร ประตู๋หื้อนางได้ดูฮู้ว่ากูปี้บ่ได้กล่าวกำส่งอากำสั่งอยู่ หากเป๋นกำสัตย์จริง ดูราสะหลีคิงบางห้างขอมขอ นางนาฏน้องจุ่งแยงดู ว่าแก้วแหวนแววงามสอดนิ้วแห่งกูปี้ อันนางจอมผางละไว้ในโลกไตจุมปู ขอนางเล็งดู หื้อถี่ว่าตั๋วปี้นี้หรือหากเป๋นสามิกาแห่งนางเล่าจาว่าอั้น ตะตา ในกาละยามนั้น นางหน่อจันทร์พรหมจารี ได้หันแหวนสุบสอดนิ้วมือแห่งเจ้าแมงคานเจ้าฟ้า สุบแหวนใหม่มางามดี คำสิงกี่เนื้อเก่า อันแม่เจ้าเศรษฐีได้ตกแต่งปันแก่นางหน่อไท้ ยามนั้นนางจึงได้ฮู้ว่าเป๋นเจ้าแมงคานสามิกา อันอยู่เมืองโลกาใต้ฟ้า นางจึงสัญญาเรียกร้องว่า หื้อเจ้าปี้สามิกา จุ่งได้เข้ามาหาน้องไท้บนผาสาทพังกา น้องจักไขทวาราไว้ถ้า ขอเจิญเจ้าหน่อฟ้าแมงคานจุ่งรีบขึ้นมาไว จะขอฮับต้อนจอมใจ๋สามิกา น้องอยู่ก่องหาตุ๊กมื้อยามวัน ว่าอั้นวันนั้นแลนา มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้า ต๋นองอาจจึงได้เข้าไปสู่ผาสาทหอขวาง ว่าดูราสะรีคิงบางเหย น้องแก้ว บัดนี้กูปี้มารอดแล้วจอมหา ดันมักกาจึงมาฮอดเถิงตี้นี้ เถิงตี้ลี้อยู่แห่งนางแก้วยอดพรหมจารี อันได้ลาหนียังตั๋วแห่งข้า จักจากใต้ปื๊นฟ้าเมืองปาราณสี มาอยู่บนปุรีพรหมเทพไท้ บัดนี้กูปี้ได้จอมประหาร นางจอมขวัญเมียแก้ว ร่างบ่ลืมผัวผู้นี้แลก้า เมื่อนั้นนางหน่อจันทร์พรหมจารี ก็น้อมอภิวันตีขาบไหว้ยังผัวแก้วไท้สามิกาว่า ข้าแด่พระมหาราชเจ้า ตั๋วข้าน้องเนาเมียแปง บ่ได้นายแหนงยัง บ่ได้นายแหนงองค์จาย แล้วละหนีนายปี้ไท้อันอยู่ใต้เมืองมนุษย์สา หื้อปี้ทะลงโศกาอยู่ในโลกฮ้อง หื้อเหงาเปล่าหม่องดำดาย แล้วมาอยู่สุขสบายในเมืองพรหมเทพ นางแก้วเกศร่ำไห้ไขสาร ว่าเตวะ ข้าแด่เจ้าหน่อแมงคาน ต๋นผาเสริฐโดยกรรมเวรมาเกิดต๋ามตาน คืนนั้นข้าได้หันยังเสนาพรหมเทพ ต๋นมาจากห้องเขตเมืองตะไลพรหม เหาะมาโดยลวงกลมอากาศเข้าไปสู่ผาสาทหอคำ แล้วมาจากกำบอกข้าน้องว่าต๋นป้อแม่อันอยู่ห้องเมืองตะไลพรหม ตังสองอุดมเจ้าฟ้า หื้อได้รีบกว่ามาไว เปื้อฮับเอาข้าจอมใจ๋คืนไปสู่เมืองตะไลพรหม ว่าอั้น ส่วนเจ้าปี้นั้นก็นอนหลับอยู่บนจองคำ ข้าน้องไท้ไขกำเรียกร้องยังเจ้าปี้องค์จาย ก็มาหลับบ่ตื่นตาใด ข้าน้องไท้ยุกยู้ใจ๋ไปมา ต๋นพระสามิกาเป๋นเจ้า ก็มาหลับลมแต่เล่า แม่นว่าข้าน้องเนาจักเรียกปานใด พระสายใจ๋สามิกา ก็เหมือนดังขอนไม้อันนอนอยู่กลางป่า ส่วนว่าเสนาแห่งเมืองพรหมเทพอันมาร้องเรียกหื้อน้องรีบเร็วไว มาแล้วมันก็รีบหอบอุ้ม เอาตั๋วน้องพรากหนีจากคุ้ม แล้วเหาะสานขึ้นสู่อากาศ หื้อมาอยู่ห้องราชเมืองตะไลพรหมนี้แลนา ข้าแด่เจ้าแมงคานต๋นองอาจ ต๋นเป๋นพระบาทสามิกา ขอจุ่งคุณนาผายโผด แล้วอดยังโต้ษโตสาว่าอั้น แล้วนางหน่อจั๊นพรหมจารี ก็ร้องร่ำไห้ในตี้ไก๋ พระบาทไท้ผัวขวัญ สองมือเกาะกะพันเกี่ยวกอด ปานดังจักตอดติ่งต๋าย เจ้าก็กอดเอาพระสมสายเจ้าแมงคาน แล้วก็อภิวาทนบขาบวันตนา ว่าข้าแด่พระสามิกาเหย ตี้ไหว้ขอพระจุ่งได้ผายโผด แด่ข้าพรหมจารีโสดดีหลี หรือว่ากรรมเวรมีมา ใคว่หื้อสองเฮาได้พรากหนีกั๋น หรือว่าอตีตังล่วงแล้ว เฮาได้กระตำกรรมกาดแก้ว เอานกพรากจากกั๋น กรรมเวรนั้นมาตันตอบสาย หื้อสองเฮาได้พรากย้ายจากกั๋น ในภาวะจาตินี้ หรือว่ากรรมก่อนกี้ยังมี ได้กระตำกรรมบ่ดีหึกหยาบ ได้กั้นกาบยังหน่ออรหันตา ในอตีตาปางก่อนแลกา ว่าอั้นว่านั้นแลนา ตะตา ในกาละยามนั้น ส่วนอันว่าหน่อโพธิสัตว์เจ้าแมงคาน ได้ยินกำนางพรหมจารีมาขานบอกกล่าว พระหน่อเต๊าหากยินดี แล้วหน่อบุญมีก็ไขกำดีตอบถอยว่า ภัทเท ดูรายอดซอยพรหมจารีน้องเนา อันว่ากรรมเวรเก่าปางหลัง ได้คืนมาปะปังตอบสายบ่านี้ กรรมฮ้ายก็ได้พรากหนีไก๋ บ่มีเวรอันใดมาถูกต้อง แล้วสองเจ้าก็อาจจะปากปองสันดี โดยปิยะสิเนหาบ่แก้ว เถิงกาละกลางคืนล่วงแล้วเลยไป สองพระจอมใจ๋เป๋นเจ้าก็ลวดเข้าสู่ห้องราชภังคา ในราตรียามคืนนั้นรุ่งแล้ว พระสุริยะแก้วแจ้งส่องขึ้นสู่ห้องวิถี เตียวต๋ามราศีต้องเต้าในโลกธาตุเล่าจักรวาล เสียงเรือแสงเรืองบานแจ้งส่อง ผับทั่วห้องเมืองแถนพรหม ยามนั้นเจ้าอุดมแมงคานหน่อแก้ว กราบนางหน่อแก้วพรหมจารี ก็จวนกั๋นขึ้นไปขาบไหว้จปุรีต๋นป้อเจ้า สองเจ้านบน้อมเกล้าเจียรจา ว่าตาตา ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้าตังสอง ขออภิวันนบขาบไหว้ ขอพระป้อไทยจุ่งเมตต๋าผาณีผายโผดแก่ลูกน้อยโสดดีหลี อันนึ่งในราตรีก๋างคืนล่วงแล้ว เจ้าแมงขันหน่อแก้วสามิกาต๋นอยู่เมืองปาราณสีเขตฮ้อง ใต้ลุ่มตองเมืองมนุษย์สาเต้า ได้เสด็จขึ้นมาหาลูกเต้า เต้าต๋นนั้นแลคือเจ้าแมงขัน ได้เข้าไปสู่สถาน ผาสาทอยู่กับลูกน้อยราชปุตตี เสี้ยงรัตติยาคืนนึ่งแล้ว เหตุดังอั้นขอพระปิ่นแก้วต๋นป้อจุ่งได้คุณนา แล้วมีเมตต๋าผายโผดอดยังโต้ษโตสาแก่ลูกตังสอง แล้วขอป้อเป๋นเจ้าฮับเอาข้าตังสองเจ้าหื้อเป๋นลูกเต้าปุตตา หื้อได้อยู่สุขตี้ข้าเตี้ยงเต้า ในเมืองบ่เศร้าตะไลพรหมไปไปนาแด่เต๊อะ ว่าอั้นก็มีแลนา โสดราจา ยามนั้นเล่า ส่วนอันว่าพระบาทเจ้าเมืองตะไลพรหมได้ยินกำอันสองเจ้าอุดมลูกเต้า มาจ๋าบอกเล่าไขจ๋าต๋น พระญาผาบเมืองแทนพรหมก็มีใจ๋บ่อภิรมย์หิวยอ จึงกล่าวว่าดูกรา ลูกสายใจ๋เหยแก้วป้อ อันว่าคนอยู่ในเมืองลุ่มฟ้า จักขึ้นกว่าหนบนอากาศ ยัวริญาติเหาะมาเถิง ยังเขตแดนเมืองแห่งเฮานี้ ปางก่อนกี้เดิมมา ก็บ่เกยหันมาเถิงได้ หรือว่าเป๋นเต้าไท้ทิพยาธร อันเกยเตียวจ๋อนต้องผายต๋ามห้องค่ายในโลกา มันมีเตจะอิทธานุภาพถอดยังคาบแต่งเป๋นคน ถะแหลงเป๋นคนโลกไต ถะลิแต่งได้เป๋นมา หากเปิงมีและบ่าอั้นก็มีแล ตะตาพรหมจารีปิ เมื่อนั้นอันว่านางพรหมจารีจึงน้อมอภิวันตีน้อมไหว้ ยังพระป้อไท้ตะไลพรหมว่า ตาตะข้าแด่อุดมเป๋นเจ้า ข้าลูกเต้าขอขาบทูลสา ส่วนอันว่าเจ้าแมงคานต๋นนี้เล่า หากว่าเป๋นคนในเมืองมนุษย์สาแต๊เต้า เต้าบ่ได้แผ่ไกลกลับ ข้าลูกน้อยหากจ๋ำจื้อได้ เต้านี้แลหากเป๋นผัวแห่งข้าในปางเมื่ออยู่เมืองใต้ฟ้าปาราณสี และป้อเหยก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกตี้ 9 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ก็ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 9 ต๋อนตี้ 2 โดยเวลาเฮามีจ๋ำกัดก็ปงวางไว้เต้าอี้ก่อนเนาะ แล้วก็ก่อยฟังกั๋นต่อไป เหลือแถมสามผูกเนาะ ผูก 9 ผูก 10 11 12 สามผูกป๋ายก็จะอวสานละ ในต๋อนนี้ เมงคานโพธิสัตว์เจ้า เดินต้าเดินตางไปเถิงเมืองสะไหลพรหม ได้ปบได้ปะกับพรหมจารีมีฮักเป๋นตี้เรียบร้อย แล้วก็ได้อู้ได้จ๋า ได้ไขปัญหาต่างๆ ต๋ามตี้พรหมจารีสงสัยว่าแม่นกาบ่แม่นกา โพธิสัตว์เจ้าเมงคานก็ได้เอาหลักฐานต่างๆ มายื่นโยงมาแก้มาไขหื้อจ๋นพรหมจารีเจื้อ และก็ยอมฮับว่า เออ เป๋นเมงคานสามิกาแต๊ จากนั้นก็อยู่ตวยกั๋นบนห้องหอปราสาทนึ่งคืน พอแจ้งฝ่ายยามดีมาก็ปากั๋นไปเฝ้าป้อพญาตะไหลพรหม ไปกราบไปจ๋าไปอู้ ไปถวายรายงานถวายตั๋ว อู้ฮู้ตี้มาตี้ไป ซึ่งป้อพญาตะไหลพรหมก็ยังบ่เจื้อเตื้อต๋อนนี้ เพราะกึ๊ดว่า เอ๊ะ อาจจะเป๋นติ๊บพญาธรหม่อนหมิ่นตี้เกยแถลงเปตเหาะสยองไปมากลับก๋ายแถลงเปตเป๋นคนกา ยังบ่ฮู้ได้ ตางพรหมจารีก็ได้กราบทูลป้อว่า อันนี้บ่ใจ้ บ่ใจ้ติ๊บพญาธรหม่อนหมิ่น บ่ใจ้อะหยังอะ อันเนี้ยเป๋นสามิกาของลูกแต๊ๆ ก่ำลังจะอธิบายหื้อป้อพญาตะไหลพรหมได้ฮู้ แล้วก็จะต้องมีหลักฐานยืนยัน อันเนี้ยญาติโยมตังหลาย บ่ว่าจะเป๋นสมัยใด เยียะหยังก็ต่าง จะต้องประจักษ์แก่พยาน หลักฐานพยาน เปิ้นเถิงจะเจื้อ ไปอู้กำลมๆ แล้งๆ นั้น ใผบ่เจื้อบ่าเดี่ยว ยิ่งบ่าเดี่ยวซ้ำฮ้าย ต้องมีหลักฐานยืนยัน ก็ก่อยติดต๋ามฟังกั๋นไปเนาะ แล้วก็ต๋ายๆ ปู๊นก็จะค่อยมาสรุปเรื่องราวต่างๆ หื้อญาติโยมตังหลายได้ฮับฟัง อันนี้เป๋นธรรมแบบปื๊นบ้านล้านนาเนาะ ญาติโยมศรัทธาตังหลายตี้ติดต๋ามฟัง หรือว่าเข้ามาส่องมาฟังตางเฟซบุ๊กไลฟ์ บางท่านก็อาจจะฟังรู้เรื่องพ่อง ไม่รู้เรื่องบ้าง ก็ถ้าฟังไปติดตามไป เดี๋ยวก็จะรู้ แล้วก็จะได้ภาษามาอีกภาษาหนึ่งก็คือกำเมือง ภาษาถิ่น ภาษาล้านนา กำเมือง ธรรมเมือง ถ้าเฮาบ่อู้ ถ้าเฮาบ่เตสน์ แล้วใผจะเตสน์ นี่เป๋นหลักตี้ปฏิบัติ ตุ๊ลุงเถิงส่วนมาก 90 เปอร์เซ็นต์ จะอู้จะเตสน์แบบปื๊นบ้านล้านนากำเมือง ก็จะมีภาษากลางสอดเข้ามาพ่อง แล้วก็ภาษาหยอกล้อเข้ามาพ่องเนาะ เปื้อหื้อได้อรรถรส ก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูป ป้อแม่พระเถระ ตลอดจ๋นญาติโยมศรัทธาเนาะ ตี้ได้มาเป๋นก๋ำลังใจ๋กั๋นในก๋านติดต๋ามฮับฟัง ก็อย่างว่าเนาะ บางวันก็อาจจะหายไปพ่อง อย่างบางครั้งมันเป๋นไปต๋ามธรรมชาติเนาะ บางเตื้อก็อินเทอร์เน็ตบ่เสถียร เน็ตหลุดพ่อง อย่างคราวก่อนน่าจะเป๋นอาทิตย์กว่า เน็ตบ่มี ตี้มันบ่มี บ่ใจ้อะหยัง ฮู้กั๋น ลืม บ่ได้ไปจ่ายค่าอินเทอร์เน็ต 2 เดือนน่ะ เปิ้นแจ้งมาบ่ได้จ่าย เสียเปิ้นตัดอะกะ สมาคมปี๋ใหม่ จะไปเนาะ ก็บ่ได้ ติดวันเสาร์วันอาทิตย์ บ่ได้จ่าย ก็เลยบ่ได้จัดรายก๋านน่ะ ข้าตุ๊ลุง เป๋นไปได้กะ ตุ๊ลุงบ่ได้จ่ายค่าเน็ต มันเป๋นไปได้ตังนั้นแหละ เป๋นไปได้ตังนั้น บ่ได้จ่าย โทรศัพท์ก็เหมือนกั๋น เกือบบ่ดี เปิ้นเกือบตัด เอาไปต่อใหม่นะ อันนี้เอามาอู้หื้อฟังนะ ตึงบ่จุหรอก มีอันใดก็ว่าต๋ามความเป๋นจริง บางเตื้อก็ร่างก๋ายบ่ไหว เนี่ย มันเป๋นองค์ประกอบตังนั้น เพราะนั้นก็ วันไหนตี้หายจากหน้าจอเฟซบุ๊กไลฟ์ไป ก็ขออภัย แต่ไม่ได้ไปไหนนะ ไม่ได้ไปไกล บ่เมินก็ต้องกลับมาอยู่ ขอบคุณทุกท่านเนอะ ก็ปี๋ใหม่ผ่านไป ลืม ลืม บ่ได้สุมอกสุมา บ่ได้อภัย บ่ได้อโหสิกรรม ขออโหสิกรรมกับญาติโยมตังหลายสักกำ แต่ว่าก็ยังทำได้อยู่ ในช่วงนี้ใผยังบ่ได้ไปสุมอกสุมาคารวะ ป้อแม่ครูบาอาจ๋ารย์ผู้มีพระคุณ ทำได้ตลอด ดีทำประเดี๋ยวนี้ ถ้าต๋ามความกึ๊ดตุ๊ลุงเนาะ ดีกว่าไปทำก่อน ทำก่อนจะใด ป๋ายเดือนมีนา ต้นเดือนเมษา ยังบ่เถิงปี๋ใหม่เตื้อ ดำหัวกั๋นหยับหยับ เอาพวกคนเฒ่าคนแก่มานั่งดำหัวผู้สูงอายุก่อนปี๋ใหม่ อันนั้นมันปี๋แล้ว ปี๋เก่าอยู่ ถามว่าทำได้ก็ได้นะ แต่ว่าถ้าเอาว่า ถ้ามันแล้วปี๋ใหม่ ซ้ำดี คือหลังปี๋ใหม่ มันจะแล้วปี๋ใหม่ หลังปี๋ อันนั้นแหละถือว่าอยู่ในช่วงเทศกาลอยู่ เฮาสามารถทำได้จะดีกว่า เดี๋ยววันนี้ รับแจ้งจากต้านอาจ๋ารย์อะหยัง กิตตินิธิทัศน์ กิตติโสภณเมธี ปี้เคเนาะ ง่ายๆ วัดสะปุง ป่าซาง ก็แจ้งมาว่า สายๆ วันนี้ขวายขวาย สายๆ ก็คือขวายขวาย ขวายขวายวันนี้จะนำปาศรัทธาสะปุงน้อยป่าซาง มาสุมาคารวะขอปอนหลวงป้อเน่อ อยู่ก็อยู่อยู่ แต่บ่ายไม่อยู่นะ บ่ายมีประชุมคณะสงฆ์ มีปรึกข้อราชการ มีศาสนกิจ ปรึกษาหารือกั๋นตี้วัดลำเปิง ช่วงบ่ายบ่ได้อยู่ นี่ก็ตุ๊ลุงก็ลวดสุมาอภัยกับญาติโยมตังหลายเน่อ ในช่วงก่อนปี๋ใหม่ ได้ดำเนินรายก๋าน ได้อู้ ได้จ๋า ได้หยอก ได้ล้อ อันใดออกไป อาจจะบ่ถูกต้องต๋ามสมณสารูป ต๋ามทำนองครองธรรมไปก็ดี ทั้งนี้บ่ได้มีเจตนาอื่นใดเน่อ ก็เซาเย้าแหย่หยอกล้อไป อู้กั๋นไป บางครั้งอาจจะผิดพลาด ด้วยก๋าย ด้วยวาจ๋า ด้วยจิต ด้วยใจ๋ เจตนาก็ดี บ่เจตนาก็ดี บางเตื้อถูกต้องไม่ถูกใจ๋ก็มี ก็ต้องขออโหสิกรรมสุมาอภัยกับครูบาอาจ๋ารย์ ป้อแม่ครูบาอาจ๋ารย์ ญาติโยมศรัทธาตวยเน่อ ส่วนญาติโยมศรัทธาได้ติฉินนินตาเหล่าหน้าจ๋าขวัญตุ๊ลุง ตางรายก๋านก็ดี ตางเฟซ ตางหยังก็ต๋าม ด้วยเจตนาบ่เจตนา ตุ๊ลุงหื้ออโหสิกรรม หื้ออภัยทุกรูปทุกท่านเน่อ บ่ได้ถือกาขอดกรรมกระตำเวรหยังสักอย่างนะ หื้ออโหสิกรรมหมด บริสุทธิ์หมดจดสดใสกั๋น บ่หื้อได้เป๋นบาปเป๋นกรรมกับใผสักคน ป้ออุ๊ยแม่ม่อน อี่ป้ออี่แม่เน่อ เตื้อมาวัดมาวา เตื้ออู้จ๋ากั๋นพ่อง แล้วก็โดย เปิ้นฮ้องอะหยัง อุปนิสัย ตุ๊ลุงจะอู้แบบซื่อๆ ตรงๆ บ่ใจ้ขวานผ่าซากแล้วก็บ่ใจ้ จะอู้แบบซื่อๆ ตรงๆ บางเตื้อก็กั๋วมันบ่ถูกต้องทำนองครองธรรม บ่ถูกอกถูกใจ๋ อาจจะผิดพลาดพลั้งไป สุมาอภัยเน่อ แล้วก็ตั้งแต่นี้ไปหื้อป้อออกแม่ออกศรัทธาญาติโยม ตลอดจ๋นป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ผู้ฟัง ผู้ติดต๋าม ผู้ชม ทุกรูปทุกท่าน ก็ขอหื้อได้มีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ฮิปันมาหาปันได้ ดำเนินกิจธุรกิจ กิจใดๆ ราชการกิจอะหยังต่างๆ ก็ต๋าม ขอหื้อประสบความสำริดสำเร็จผลทุกรูปทุกท่านทุกคนเน่อ ปรารถนาอันใด ปรารถนาเงินได้เงิน ปรารถนาทองได้ทอง สมปองปรารถนาทุกอย่าง ก๊าขายก็ขอก๊าแม่นขายหมาน ฮับราชก๋านก็ขอหื้อได้เลื่อนขั้นเลื่อนจั๊น อยู่เย็นเป๋นสุข ตี้สำคัญนั้นไซร้ก็คือสุขภาพ สมบูรณ์ทั้งก๋ายและใจ๋เน่อ นี่คือกำปอนน้อยๆ จากตุ๊ลุงในวัง เหลือเวลาแถมหน้อยจะหมดแล้วเนาะ ตังตุ๊ลุงบ่ได้เอาโทรศัพท์มาตวยสักกำ เนี่ย คนเฒ่าลืมปุ้น โทรศัพท์ชาร์จไปปุ้น เอาเป๋นว่าตางบ้าน เหลือเวลาน้อยเดียวคงบ่ได้โทร แล้วก็คงบ่มีใผโทรเนาะ ตาง 96 นี่เปิ้นจะโทรกั๋นนัก แต่ตาง 104 นี่ดังปิ้ง ถ้ามาเจ๊า 104 นี่บ่ค่อยมีใผโทร ถ้าตางบ่ายนี่ 96 นี่โละโละเนี่ย แสดงว่าตาง 96 นี่คลื่นหนาแน่นอยู่ ตุ๊ลุงมีข่าวกิจกรรมของตางวัดเน่อ เบื้องต้น ก็ขออนุโมทนาขอบคุณกับทุกท่านตี้ผ่านมาได้ร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำ ปู๋จาเจดีย์ทราย ร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด แต่กิจกรรมตี้จะมีต่อไปตางหน้านี้ก็คือวันตี้ 23 24 25 มิถุนายน 23 24 25 มิถุนา แหมเดือนป๋าย เกือบ 2 เดือน ตี้วัดก็จะมีงานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ ใส่ขันดอก 108 ถวายตานต้นผ้าป่า ต้นเงิน ต้นทอง สมทบสร้างกุฏิสงฆ์โฮงหลวงเนาะ ก็เมตตาบอกบุญญาติโยมศรัทธา ต้านตี้อาจจะเกยมาก็ดี บ่เกยมาก็ดีเนาะ วันตี้ 23 24 25 มิถุนายน เดือนเก้าดับ เดือนแปดเพ็ง เดือนแปดออก เดือนแปดเพ็ง เดือนแปดดับ แล้วก็เดือนเก้าออก เดือนเก้าดับ ก่อนจะเข้าพรรษา 15 วัน เป๋นกิจกรรมของตี้วัดประจ๋ำปี๋ของวัดเนาะ 3 วัน 3 คืน ใส่ขันดอก และญาติโยม ศรัทธาญาติโยมใค่สงเคราะห์ตางวัด โดยก๋านร่วมแบ่งเบาภาระ จะเป๋นเจ้าภาพสังฆตาน ถวายพระเจ้าพระสงฆ์ ก็ได้นิมนต์พระเจ้าพระสงฆ์ 3 วันนี่ก็หลายรูปอยู่ สังฆทานชุดใหญ่ชุดละ 1,000 บาท ชุดน้อยชุดละ 500 บาท ใผจะฮ่วมโมทนาบุญก็ร่วมได้ ต้นเงิน ต้นเงินก็ต๋ามเจตนาศรัทธา เพื่อสมทบสร้างกุฏิสงฆ์โฮงหลวงเนาะ นำข่าวสารงานบุญมาบอกกล่าว ทั้งตางหน้าจอเฟซก็ดี ตางบ้านก็ต๋ามเนาะ ถามว่ามันมีอะตุ๊ลุง บ่มี ก็ยกมือ 10 นิ้วนะ ตุ๊ลุง รายก๋านตุ๊ลุงบอกตลอด มิได้มีก๋านบังคับกฎเกณฑ์ใดๆ ก๋านทำบุญถ้าเฮาบ่พร้อมก็ยังบ่ต้องทำ ถ้าเฮาพร้อมเฮาก็ทำไป จะไปว่า โอ้ ก็ได้กับตุ๊เจ้าต๋นนั้นบอกบุญ ว่าเป๋นสะพานบุญ เฮาก็ทำไป อย่างวันก่อนตี้ไปวัดธรรมกายน่ะ 40,000 กว่าวัดอะ โด เปิ้นยังทำได้ ก็ด้วยพลังบุญ คนนั้นหน่อย คนนี้หน่อย มันก็เป๋นงานนัก งบประมาณเป๋น 400-500 ล้านหมดน่ะ ตี้เปิ้นถวายวันนั้นน่ะ ตึงก้าอาหารก๋านกิ๋น ก้ารถ ก้าราง ถวายพระเจ้าพระสงฆ์น่ะ ของตุ๊ลุงก็บ่เถิงขั้นนั้นน่ะ บอกไป ถ้าเฮามีใจ๋เฮาก็ทำไป บ่มีใจ๋ก็ยกมือ 10 นิ้ว อธิษฐานบุญตวย คะแนนตี้สำคัญคือจะไปจ่ม สร้างบุญสร้างกุศลจะไปตวยกระแส ใจ้ว่าหันกระแสข่าวสารตุ๊เจ้าพระเณรนั้นจ่มด่ากั๋นนี่ อันนี้มันเปิง บางพ่องก็บ่ทำ บ่กิ๋น บ่ตาน พอหันข่าวตุ๊เจ้าจ่มด่าไปปู้นละ หันตลอด เดี๋ยวเฮาไปผ่อคอมเมนต์นะ ป๊อดโธ่ ถ้าข่าวตุ๊เจ้านี่นะ 5% นะ ตี้จะเป๋น อย่างก็ก๋างๆ นะ 95% นะ ถล่มทั้งนั้น ด่า เป๋นวจีกรรมเน่อ บ่ต้องไปจ่ม บ่ต้องไปด่า เฮาทำก็ทำ บ่ทำก็แล้วไป เปิ้นบ่ได้บังคับกั๋น อันนี้นำเรียน แล้วก็ฝากเป๋นข้อคิดกับพุทธศาสนิกชนเฮาทุกท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาตางเฟซเน่อ เนื่องจากจะใจ๊โทรศัพท์ไลฟ์สด มันจะไหลไปก็บ่ได้ เดี๋ยวมันจะหลุด ก็เดี๋ยวก็จะตวยไปต๋าม ไปผ่อ ไปคอมเมนต์ตอบเนาะ ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์เน่อ และป้อออกแม่ออกศรัทธาญาติโยม จุ๊ผู้จุ๊คนเน่อ ขอหื้อต้านมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุข ประกอบไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนาน ขอเจริญปอน อายุ วัณโณ สุขัง พลัง